ตัว เก่งแล้ว เฮ็ดไปยาย ตัวหลักๆ มันก็เห็น หลังบ้านยังเสาตัว เห็นคุณประโยชน์ไว้ สิไผจักดอก ผู้เฒ่าเก่าเพิ่นก็บอกไว้อยู่เด้ล่ะ ว่าเบิ่งบ้าน ยังเบิ่งเสา เบิ่งวัดให้เบิ่งโบสถ์ เบิ่งสาวโสดให้เบิ่งครัว เพิ่นว่า มันแม่นความเพิ่นนี่ เบิ่งบ้านเบิ่งนั่นไปเบิ่งโบสถ์ เพิ่นว่า บ้านเมืองสิมีความสมัครสมานสามัคคี มีความสุขบ่ ฮักกันบ่ เฮ็ดก่อสร้างขึ้นมา ว่ามันก่อสร้างขึ้นมาน่ะ ผิดกันนี่ยาย ผิดกัน เฮ็ดคือกันน่ะ มันมีแนว แล้วก็เดี๋ยวไปจีบผู้สาว เพิ่นว่าไปจีบผู้สาวแต่กี้นะ คือพ้อแต่ต้มไก่หยาบแล้วยาย ต้มไก่พ้อลวกๆ นี่เนาะ เอามาซดแต่น้ำ จ้ำกินแต่น้ำ เขาเจ้าบ่ต้มเปื่อยเด้ มันเปลือง เพิ่นว่า กินแต่ข้าวก็อิ่ม สมัยนั้นไผถ่านเนาะ เออ แม่น มันเป็นจั่งซั้น ไฟฟืน เห็นคุณเห็นโทษ เห็นประโยชน์มันนั่นล่ะยาย คันว่าเห็นประโยชน์มันก็ เพิ่นเอิ้นว่าอัสสาทะนั่นน่ะยาย อาทีนวะก็โทษมัน แล้วก็นิสสรณะก็คัดเลือกออก ฮู้จักปองออก ฮู้จักแยกตัณหา ฮู้จักทุกข์ ฮู้จักสุข ฮู้จักคุณค่าของมันนั่นน่ะ เฮ็ด เพิ่นว่าอย่าเรียนแบบอรคัตถูปมาปริยัตินั่นนะ เพิ่นว่าอย่าเรียนจับงูทางหาง เพิ่นว่า เอาของมาเล่นนั่นน่ะ หมองูตายเพราะงู ผู้เฒ่าเก่าเฮาบอกไว้เนาะ เฮาก็คือเรื่องธรรมะนี่มันเป็นเรื่องเปิดอยู่แล้ว จริงๆ น่ะ ถ้าเฮาใส่ใจในจักหน่อยมันก็เริ่ม มันพลาดหน่อยอยู่ดอก ผิดพลาดหน่อย งั้นเว้าความแม่นก็เนาะ ใส่ใจ มีสติ เรียนรู้ เพิ่นว่าเฮ็ดมันถืกคันลองคองธรรมล่ะ เข้าเมืองให้หลิ่วๆ ตาตามนำแหน่ มีตามีคนน้อยแหน่ เรื่องการฝึก บ่แม่นว่า โอ้ย ก็จั่งมันก็ยังยายเว้าหั่นน่ะ มันใส่บาตร ผู้ใดก็ใส่ ผู้ใดก็ใส่ เพิ่นกินหมดอยู่บ่ เขาว่า นั่นกินบ่เหมือนกัน ก็สิบ่เอาบุญเนาะ บุญมันบ่ได้ลืมเจ้าของนี่ มีแต่เจ้าของนี่ลืมบ่เฮ็ดบุญอยู่นี่ ก็ยังว่า โอ้ย เนาะ คนเนาะ ก็ยังว่า หานักเถียงก็คิดไป นั่นน่ะ มันเป็นเรื่องบ่ยากดอกยาย เรื่องธรรมะมันเปิดให้เฮารู้จัก ให้เฮาจักคุณจักโทษ จักประโยชน์ เห็นกัน เห็นแล้วก็เฮ็ด บ่แม่นว่าสิเป็นนั่น นั่น ปู้นยังบ่อยู่ดีสำบาย เพิ่นยังมาคิดพ้อบาปเขาบุญนั่นนะ เพิ่นยังว่าช้างสิตายทาวหาเครือ เสือสิตายทาวหาเหล่า คนเฮาสิถาม สิตายยามใดก็ถามหาบุญหาบาปมา โอ้ย อันนั้นก็นี่เฮ็ด คิดฮอดสาธุทอนให้หายเถาะ เพราะว่ามันแยกอารมณ์บ่ออกเด้บาดนี้ แยกจิตเจ้าของบ่ออกบาดนี้ แม่นบ่ บาดนี้กายป่วย ใจก็ป่วยนำบาดนี้ ทุกข์เติมเข้าไปอีกบาดนี้ หมอท้วงเข้าไปอีกบาดนี้ แฮงเติมเข้าไปอีก ค่ารักษาบวกเข้าไปอีกบาดนี้ ตายจ้อยบาดนี้ มันเป็นเนี่ย คันเฮาบ่มีธรรมะ บ่มีเอามาสอนใจเจ้าของ บ่มีข้อ ไอ้เรื่องพวกนี้เนาะ ห้ามจิตห้ามใจไว้แล้ว มันบ่มีแนวกั้นไว้ มันก็ใส่บ่ได้ดอก สิเฮาเฮ็ดไปทั้งหมด มันก็เฮ็ดไปเปล่าประโยชน์ สักแต่ว่าเฮ็ดซื่อๆ นั่นน่ะ คือเฮาเฮ็ดบุญจั่งซี้ล่ะ เฮ็ด เอาบาปมาแลกบุญบางทีก็ได้ หลวงพ่อหลวงตาเพิ่นจะว่า โอ้ย อันที่ว่ามาวัดน่ะมันได้บุญเนาะ หมาแมวมันนอนอยู่วัด บ่ไปไสมาไส มันยังเป็นตาได้บุญหลายกว่า เพิ่นว่า มันแม่นความเพิ่นก็ยังว่า ก็โมทนาบุญนำ ให้ข้อคิดมื้อละเล็กมื้อละน้อย สร้างอารมณ์ให้มันอยู่กับสัคคะอารมณ์ให้มันได้ยาย อารมณ์มันเป็นเลิศนั่นน่ะ กำปั้นทุบดินไปซะเนาะ เออ ไป ให้มันทุกข์บ่นั่น เฮาก็ปล่อยให้มันได้นั่นน่ะ มันมีความเพลิดเพลิน แต่ว่าก็บ่หลงเพลิดเพลินกับมันนะ แต่เข้าใจสร้างให้มันเป็น